회사를 앞두고 있는 사람의 심정이랄까. 오늘이 월요일이거든요. 그리고 화요일부터 휴가예요. 휴가 일정을 추석 연휴 전까지 맞추고 싶었는데 그러다 보면 그 기간이 딱 화요일부터더라고요. 그런데 월요일까지 휴가를 쓸 수 없어가지고 이렇게 출근을 하게 됐어요, 애매하게. 근데 간 김에 아직 못한 그 휴가 중에 인수인계도 있어가지고 한번 출근하면 좋을 것 같긴 한데 그래도 출근하기 싫어요. 지금 오늘 애프터블루에서 신상이 나왔다고 해서 보내주셨는데 이거 진짜 되게 고급스러운 그 로즈 머스크 향이 나더라고요. 되게 좋아하고 있습니다, 요즘에. 오늘은 이렇게 대충 입고 출근을 합니다. 그냥 바람처럼 갔다가 바람처럼 퇴근하는 게 오늘의 목표예요. 빈즈 티셔츠를 출근룩으로 입는 건 처음인 것 같아요. 맨날 집에서만 입다가 아까워서 한번 입어봤어요. 어제는 원로그에 화이트 팬츠 입었고 오늘 비가 많이 와가지고 여기 장화 신을 거예요. 드디어 집에 갑니다. 2층입니다. 오늘은 휴가 이틀째인데 아직도 회사 일을 하고 있습니다. 아니, 너무 장기 휴가다 보니까 제가 꼭 마지막까지 챙겨야 되는 그런 일들도 있어가지고 한 이번 주까지는 계속 일할 것 같아요. 요 끝에 한 번씩 잘라드릴까요? 네. 혹시 봉투 따로 하나 주실 수 있어요? 다음에 와서 그런 거하고 좀 그거는 편집이 안 귀찮아. 민수 드릴게요. 그렇게 따지면 예쁘다. 볼게요. 오셨나요? 편한 대로 앉아요. 나? 나 옥순이. 나도 너무 결혼해서 울었잖아. 그치? 형이 내가 나왔어. 남편과 함께 남편이 생기로 선물이 안 넘쳐서 집에서 논다는 그 안정감. 네. 안녕하세요. 그 얘기가 많지만 넘어가지고 지금 한번 짠. 나 맞다. 나 지금 포장 주문해야 되는데? 그럼 봐요. 이런 느낌으로. 패닝을 한 거야? 패닝을 한 거야? 패닝을 하고 있어요. Casually keep diving into concrete, so bittersweet. Huh? Keep losing sleep while driving. 안녕하세요. 내 꼬라지가 제가 생각해도 너무 웃겨가지고 그동안 할 일 우선순위를 좀 정리를 해보고 오늘은 저의 최애 착장을 오랜만에 다시 입었어요. 짠! 제가 진짜 좋아했던 착장이거든요.
이런 맨투맨 같은 티셔츠에 이 팬츠를 입었습니다. 지금 햇빛이 너무 예쁘게 들어오고 있죠. 그래서 기분이 좋아졌어요. 오늘은 이렇게 편안하게 입어봤는데 저는 이런 편안한 룩도 좀 좋아하는 것 같아요. 이런 거 입었을 때 좀 기분이 좋아요. 색다른 시도를 한 느낌? 여름이 지나면 이 팬츠도 이제 못 입을 것 같아서 부지런히 입어줬고 이 오픈 YY, 오픈 프로덕트, 더 오픈 프로덕트 이름이 오픈 YY로 바뀌었더라고요. 그래서 오픈 YY로 부르기로. 제 태그는 오픈 프로덕트로 되어 있습니다. 아무튼 이렇게 입고 나가려고 해요. 다녀오겠습니다. 안녕하세요. 저는 지금 나가려고 준비하고 있는데 편집을 나가서 하려고 준비를 하고 있어요. 이렇게 나가서 여유있게 편집할 수 있는 이 상황이 너무 감사해요. 근데 또 돌아가면 열심히 일해야 되니까 지금 제가 이걸 누릴 수 있을 때 열심히 한다는 게 더 감사한 마음인 것 같아요. 이거를 제가 더 사고 싶은 거예요. 이 허니 멜팅이 너무 마음에 들어서 저희 동네에 네이처 리퍼블릭이 있거든요. 사러 나갈 겸 나가려고요. 그래가지고 이거 프리모 때 진짜 마음에 드는 것 같아요. 너무 내 스타일이에요. 이게 그리고 리얼 골드가 아니다 보니까 되게 가볍거든요. 그게 더 매력이에요. 근데 되게 리얼 골드 같이 생겼어. 그래서 더 추천합니다. 요즘에는 이렇게 앞머리만 해주거든요. 여기는 밤곱슬이어서 저절로 머리가 꼬부랑꼬부랑 거린답니다. 헤어 오일 발라줄 거예요. 아도르. 제가 휴가 기간이 되니까 좀 더 시간이 많잖아요. 그래서 저를 되돌아볼 시간을 좀 갖고 싶더라고요. 제가 그동안 회사를 핑계로, 사실 핑계일 수도 있고 현실일 수도 있지만 아침에 준비를 하거나 뭐 퇴근하고 돌아왔을 때 저를 케어하는 시간이 확실히 줄어들 수밖에 없잖아요. 저는 그리고 계속 컴퓨터 앞에서 일하다가 또 집에 와서 또 계속 컴퓨터 앞에서만 편집을 하니까 요즘에 저를 좀 못 돌아본 시간들이 생각이 나서 저의 케어에도 조금 같이 집중을 해보자 그렇게 생각이 들었어요. 그래서 돌아보는데 최근에 제가 쇼츠 올렸는데 거기에 머릿결 지적이 있으신 거예요. 그래서 제가 머릿결이 느꼈지만 영상으로 보니까 더 머릿결이 너무 푸석푸석하다 생각을 해서 보니까 제가 검정색으로 머리를 한번 덮었어가지고 그때 머리가 한번 크게 손상이 되고 또 여름이다 보니까 자외선도 있어서 머릿결이 너무 상하고 푸석푸석하고 또 이제 습하다 보니까 꾸불럭꾸불럭거리는 거예요. 근데 영상에서 그게 막 더 극대화가 된 거죠. 머릿결을 좀 부드럽게 하려면 헤어 오일이 되게 좋대요. 근데 저는 원래 헤어 오일을 되게 많이 사용하고 있었거든요. 종류별로 되게 많이 사용하고 번갈아 가면서 그날그날 사용하고 있었는데 최근에는 제가 아도르 오일만 계속 쓰고 있어요. 근데 이게 왜 좋냐? 머릿결 복구도 물론 너무 좋은데 이게 퍼퓸 오일이에요. 그래서 향기가 너무 좋은 거예요. 히노키 향은 약간 르라보나 좀 되게 수준급의 향수 브랜드에서 나오는 그런 향이거든요. 히노키가 편백나무를 뜻하는데 그 비가 그친 뒤에 약간 습기가 가득한 숲속에서 날 듯한 향? 약간 그 인센스 있잖아요. 인센스 향이 되게 많이 나요. 깊고 약간 진하고 페퍼 향? 그런 약간 쏘면서 근데 포근하고 부드러운 그런 특유의 은은하고 신비로운 무드를 전하는 게 저는 히노키 향인 것 같아요. 엠버하고 머스크 향이 같이 섞여 있거든요. 그래가지고 자연에서 느껴지는 편안한 사원 같은 그런 풍경이 떠오르는 사원에 딱 들어갔을 때 이거 뭐지? 신비로운데 향기 너무 좋은데 약간 그런 거 있잖아요. 그런 향이 나는 거예요. 너무너무 요즘 애정하는 애정템입니다. 헤어 오일에는 짙고 이렇게 우디한 향이 진짜 없거든요. 정말 잘 찾았어요. 근데 처음에는 향이 좋아서 정착하기 시작했는데 바르다 보니까 머릿결 복구도 정말 많이 돼가지고 지금 보시면 그렇게까지 손상모처럼 보이지는 않죠. 좀 많이 이렇게 부들부들해진 상태가 됐어요. 그리고 제가 헤어 오일을 많이 써봤다 그랬잖아요. 근데 헤어 오일은 특히나 중요한 게 향이 좀 중요해요. 향이 좀 느끼한 향이 있어요. 좀 유명한 그런 오일들도 발라봤을 때 좀 느끼하고 약간 리치해가지고 조금 손이 안 가는 그런 향들이 많이 있는데 이거는 진짜 고급스러운 향기가 나고 향수를 따로 쓰지 않아도 될 정도로 리치 향수급의 그런 수준급의 뭔가 되게 깊은 향의 퀄리티가 좋다고 해야 되나? 그런 향이 막 나는 거예요.
그래서 진짜 바르면 너무너무 기분이 좋아요. 그러다 보니까 자꾸 손이 가는 것 같아요. 향수 뿌리고도 바르기도 하는데 요즘에는 이것만 발라도 지속력이 되게 오래가기 때문에 제가 요즘 가을이 되니까 향수 같은 것도 더 사고 싶고 향기를 좀 정비하고 싶은 그런 마음이 들거든요. 그래서 향수, 향 이런 데 관심이 많은데 향수가 좀 값도 비싸고 또 한 번 사면은 비싼 만큼 왠지 꾸준히 하나만 써야 될 것 같은 그런 부담감이 있는데 저는 이런 헤어 오일로 기분 전환을 해보는 것도 되게 좋은 것 같아요. 진짜 잘 사용하고 있고 머릿결도 좋아졌어. 근데 이거 헤어 오일 바르실 때 주의하셔야 될 게 머리 주변에는 바르지 마세요. 웬만하면. 여기 머리, 얼굴 가까이에 있는 머리칼 말고 머리 끝부분이나 머릿결 이렇게 전체적인 머리에 그리고 정수리에 최대한 떨어진 여기 얼굴 부위부터 밑에까지만 발라주시면 기름지지 않고 또 날렸을 때 향기가 여기서 나잖아요? 되게 좋아요. 오랜만에 자크미스 가디건 입었거든요? 이거 입고 나가면 안 덥겠지? 떨리는데 아무튼 입고 나갔다 올게요. 스타일이 좀 더 이런 것 같아요. 되게 커. 식물원 같다. 감사합니다. 짜잔. 맞습니다. 진짜. 전 자기 전에는 이거 발라줘요. 포근하고 클린한 향이어가지고 자기 전에 바르면 좋더라고요. 오랜만에 먹으니까 너무 맛있어. 이 거치대를 어떻게 해야 되지? 좌회전이 좀 많이 된다고. 근데 집에서 보니스포 먹는 거 신기하다. 슝. 보니스에서 하와이안을 먹고 하와이안을 좋아하게 됐어. 진짜 이게 맞지? 근데 이 보니스의 하와이안만 인정해. 아니야. 맛있는 게 그래? 맛있어. 언제나 함께 있었음 해 모든 게 다 통하니까 Feels like daydreaming 너와 있을 땐 난 I love my life 사라지지만 나의 전부 그 chemistry 이상 너와 다투 힘들었을 때마다 늘 함께 했던 너 yeah. 눈이 마주쳤던 그 순간 생각을 공유해 우리 둘 사이의 텔레파시 바라보고 있는 날 봐 Someone like you 한눈에 알아본 넌 나의 replica We don't need to see